안녕하세요. 다인이비인후과 전문병원 제7진료실 이비인후과 전문의 김승태입니다. 가장 궁금하고 조회수가 많은 것, 자녀분들 코골이, 수면무호흡증, 그거에 대해서 좀 알아보는데 요즘 보면 챗 GPT 쉽게 쳐보면 잘 알 수 있으니까 질문을 받았을 때 그걸 쳐봤어요. 챗 GPT 쳐봤더니 굉장히 내용이 간략하게 정말 잘 돼 있더라고요. 그래서 실제 상황에서는 어떤지 GPT와 함께 유소와 코골이에 대해서 알아보는 시간을 갖도록 하려고 합니다. 제가 검색을 하고 그거에 대해서 설명을 해드리는 시간을 좀 갖도록 할게요. 네, 질문 드릴게요. 원장님, 유소와 코골이의 원인은 무엇인가요? 네, 챗GPT에 한번 물어볼게요. 한번. 실제로 이제 보니까 굉장히 답변이 객관적이고 잘 되어 있네요. 이제 유소와 코골이에 대해서 한번 쳐봤어요. 어쨌든 상기도 전반적으로 어떠한 원인도 유소와 혹은 성인의 코골이를 유발할 수 있는데요. 특히 이제 이 챗GPT 이렇게 쳐보면 거기에 이제 뭐 비염, 코를 막히게 할 수 있는 비염, 축농증, 뭐 편도나 아데노이드 비대, 또 비만, 뭐 구강구조 이상, 또 알레르기 비염도 이제 코 막힘이랑 연관이 됐겠죠. 뭐 이런 것들, 그리고 잘못된 수면 자세, 이것이 이제 수면 무호흡의 원인이라고 이렇게 설명을 하고 있더라고요. 잘못된 수면 자세. 뭐 잘못된 수면 자세라는 게 뭐 똑바로 누우면 더 심해지니까 아이들이 이제 코골이나 수면 무호흡이 심해져서 기도가 이렇게 막히면 숨을 쉬기 위해서 옆으로 틀어질 수밖에 없어요. 그래서 자꾸 자세를 바꾸죠. 그러니까 잘못된 자세는 뭐 크게 영향은 없을 겁니다, 사실은. 네, 이렇게 좀 나와 있네요. 네네. 근데 특히 이제 유소아 같은 경우에는 일단 아이들이 얼굴이 작잖아요. 그러니까 전반적으로 안에 기도도 굉장히 좁고 위아래도 되게 좁은 상태가 돼 있어요. 특히 거기에다가 그 편도랑 아데노이드라는 림프 조직이 그 유소아 때 상대적으로 큰 경향을 보여요. 특히 아데노이드. 그래서 이제 유소아 때 코골이나 수면 무호흡이 있다가도 성장하면서 그 기도가 길어지고 넓어지고 그리고 아데노이드 편도 같은 그 림프 조직이 작아지면 좀 완화가 될 수는 있습니다. 완화가 될 수는 있는데 편도는 성장을 해도 상대적으로 아데노이드보다 많이 작아지지는 않아요. 그래서 성인의 경우에도 코골이 수술이 도움이 되는 환자분들이 대부분 편도가 큰 분들이 많아요. 그런 분들은 사실은 이제 진료실을 봤을 때 조금 아쉬운 면이 있죠. 이제 어렸을 때 그런 분들이 코골이 편도를 잘 관찰해서 코골이 수면 무호흡이 있었다면 편도만 제거했어도 상당 부분 수면의 질이 굉장히 좋았을 가능성이 있으신 분들이 많거든요. 그래서 그런 건 좀 아쉬운 면이 있어서 아이들이 코골이나 수면 무호흡이 있다면 이 편도나 아데노이드가 큰지 이런 거는 확인해 보시는 게 중요할 것 같습니다. 관찰하실 때 비염이나 축농증이나 코가 막힐 수 있는 질환 있을 때는 더 코골이나 수면 무호흡이 심해지겠죠. 그러니까 그런 거 없을 때 어떤 특별한 질환이 없을 때도 코골이 무호흡이 있는지를 관찰하시고 그럴 경우에 병원에 꼭 방문하시는 게 좋을 것 같습니다. 네, 질문 주세요. 두 번째로, 유소와의 코골이가 아이 건강에 미치는 영향은 무엇인가요? 유소와 코골이가 건강에 미치는 영향도 한번 쳐볼게요. 보면 아, 그 주요한 영향 이렇게 나요. 수면의 질 저하. 아, 당연하죠. 수면에 코골이나 수면 무호흡이 있다는 거는 몸 안에 산소 농도가 떨어지잖아요. 그러면 몸에서 알람이 울리는 거예요. 너 지금 너숨 쉬어야 돼. 잘 때가 아니야. 그러면 이제 살짝씩 깨는 거죠. 그때 깨면서 기도가 열리면서 그때 숨을 쉬는 거니까 수면 무호흡 환자분들 수면 다운 검사하면 그 수면 무호흡 생기면서 뇌파가 살짝씩 깨거든요. 그거는 마치 환자분 자는데 옆에서 중간에 숨 못 쉴 때마다 이렇게 누가 이렇게 건드리는 거라고 생각하시면 돼요. 그러니까 수면의 질이 떨어질 수밖에 없죠. 특히 아이들의 권장 수면 시간은 유소아 때는 9시간, 12시간 굉장히 길어요. 성인에 비해서 거의 12시간을 제시하는 경우도 있거든요. 그 얘기는 뭐냐면 그만큼 수면이 중요하다는 겁니다. 그 유소아 때 잘 자는 것이 성장, 키 크고 이런 것도 당연히 관련되지만 인지 기능, 그 뇌 성장이 굉장히 중요하거든요. 그래서 그때 수면을 정말 잘 자는 게 중요합니다. 그러니까 수면 무호흡은 굉장히 아이들 때 중요한 질환이라고 볼 수 있고요. 수면의 질이 떨어지면 가장 안 좋은 게 인지 학습 기능이라고 생각해요. 뇌 건강, 뇌 발달에 가장 영향을 주는 것 같고요.
그래서 수면의 질이 떨어지면 당연히 낮에 졸리고 피곤하고 성장에도 영향이 있을 거고. 그래서 여기 2번이 수면 무호흡이 있을 경우에 뇌 전반적인 발달에 영향을 줄 수 있다. 당연하죠. 그 4세, 8세, 뭐 10세 이때쯤 뇌 성장이나 발달이 활발하니까. 그리고 3번이 주의력 결핍 및 과잉 행동 장애. 아, 이것도 나오네요. 정말 이거는 그 이전에 이런 데이터를 보기 전에도 느꼈는데 수술하고 나서 아이가 얌전해졌다는 얘기를 듣는 경우가 가끔 있어요. ADHD, 과잉 행동 장애, 주의력 결핍되는 친구들이 조금 있는데 희한하게 편도나 아데노이드 때문에 이제 수면 무호흡이 심했을 경우에 그 수술하고 나서 잠을 잘 자고 나서 부모님들이 가끔 이런 얘기하는 경우가 있어요. 뭐 다 그런 건 아닌데 잘 자고 나서 그런 ADHD 증상이 굉장히 좋아졌다. 예를 들어서 이제 성인들은 코골이나 수면 무호흡이 심해서 잠을 못 자면 늘어지고 졸리고 다 하기 싫고 막 무기력하고 한데 아이들은 그게 이제 굉장히 짜증도 많이 내고 잠을 못 자서 과잉 행동하고 뭐 주의력도 떨어지고 ADHD 같은 증상이 좀 발생할 수 있고 그런 것도 이제 교정이 잘 되면 많이 좋아지는 경향을 좀 보이더라고요. 그래서 사실은 우리가 수면이라는 게 굉장히 중요한 문제이기 때문에 여러 가지 건강에 전반적인 영향을 미치는 것은 자명할 것입니다. 그 다음에 6번 심혈관계 건강인데 뭐 아직 어리기 때문에 이게 뭐 당장 뭐 고혈압이나 이런 게 나타나겠습니까? 그건 아니겠지만 이런 것까지 가기에는 아주 그게 계속 쌓여서 문제가 돼서 이제 청년이 됐을 때 이제 영향을 줄 수 있겠네요. 세 번째로 유소와 코골이는 어떻게 진단하나요? 이제 정확하게 객관적으로 이제 검사를 하는 거는 성인 경우에는 수면 다원 검사라는 걸 하죠. 그래서 성인은 시간당 무호흡이나 저호흡을 10초 이상 하는 거를 5회 이상이면 수면 무호흡 진단을 내리는데 15까지는 경도고 15에 30은 중등도고 30 이상은 중증인데 아이들은 수면 무호흡의 진단이 훨씬 더 엄격합니다. 5가 아니라 1만 돼도 수면 무호흡 진단을 내리기 때문에 그리고 수면 필요한 시간도 많고 그러니까 어떻게 보면 아이 때 수면 무호흡이 더 중요한 문제라고 볼 수가 있어요. 실제로 부모님들이 옆에서 관찰하면 충분히 그것만으로 부모님들이 말씀하시는 경력 청취만 잘해도 진단을 내릴 수가 있어요. 잘 때 아이가 실제로 코골이나 수면 무호흡이 발생하는 빈도를 옆에서 우리가 관찰할 수도 있고 그리고 숨소리나 이런 게 이상하거나 잘 때 꼭 똑바로 누우지 못하고 옆으로 뒤척이거나 자주 뒤척이거나 뭐 그리고 일상생활에서도 코가 막혀서 입이 벌어지거나 잘 때 입이 벌어지면서 자거나 입이 벌어지면 뒤쪽 기도가 좁아지게 돼 있어요. 그래서 입이 벌어지면 수면 무호흡이 발생할 가능성이 굉장히 높습니다. 물론 이런 것 자체가 상기도 코나 목의 어떤 병적인 상태, 감염, 비염이나 축농증이 있는 상태에서 그런 건지 아니면 그게 없었을 때도 그런지를 잘 관찰을 하셔야 되겠죠. 네. 네 번째로 유소와 코골이 치료 방법에는 어떤 것들이 있나요? 치료는 이제 원인에 대한 치료잖아요. 그래서 현재 코나 목에 어떤 감염된 질환이라든지 반복된 비염이라든지 뭐 알러지 비염이라든지 뭐코 점막이 비대했거나 뭐 이런 것들은 이제 약물 치료나 가능한데 그런 경우는 그런 질환이 있을 때만 코를 골고 수면 무호흡이 있는 거고 그런 거 없을 때도 이제 코골이나 수면 무호흡증이 있을 경우에 가장 흔한 원인이 사실은 편도나 아데노이드예요. 그래서 편도나 아데노이드가 얼마나 큰지를 보고 그거에 대해서 수술을 할 건지 말 건지를 고려하게 되는데 그래서 이제 편도 사이즈가 좀 중요한 것 같아요. 편도 사이즈가 얼마나 크고 아데노이드 사이즈가 얼마나 커서 그게 어느 정도 기도를 막을지 봐야 되는데 객관적으로 볼 수 있는 방법은 있거든요. 환자가 잘 때 약을 줘서 그 폐쇄 부위를 확인하는 방법은 있어요. 다이스라고. 근데 어느 정도 일정한 크기가 되면 그걸 직접 검사 안 해봐도 기도가 막히는 거는 거의 확인할 수 있기 때문에 진료실에서 편도 사이즈나 아데노이드 사이즈를 보고 병력 정치를 해보면 이 환자는 편도나 아데노이드를 제거해서 도움이 되겠구나라는 거를 좀 알 수가 있습니다. 실제로 그래서 수술하는 경우에는 그 수술한 당일날 회복실에 나와서 병실에 올라가서 잘 때조차도 목젖이나 이런 데가 부어 있고 피가 약간 묻어 있고 이런 상태일지라도 이전 수술 전하고 무호흡이 많이 좋아진 상태로 확인할 수 있거든요. 그래서 이제 진료실에서 병력 청취를 하고 편도나 아데노이드 직접적으로
내시경이나 직접 육안으로 보고 아니면 엑스레이를 통해서 옆에 기도에 비해서 아데노이드가 얼마나 큰지를 우리가 확인하게 되면 다른 특별한 검사를 안 하고도 코골이나 수면 무호흡이 수술로 좋아질지 안 될지가 아이들은 좀 판단이 어른보다 더 쉬운 편입니다, 사실. 네. 다섯 번째로 유소와 코골이를 예방하거나 완화할 수 있는 방법이 있나요? 네. 유수와 코골이 완화 방법을 챗 GPT에 쳐보면요. 1번 수면 환경 자세 개선, 옆으로 눕히기 이렇게 나와 있는데 맞아요. 옆으로 눕는 거는 굉장히 도움이 되죠. 실제로 코골이나 수면 무호흡이 심한 아이들은 계속 본인이 숨을 쉬기 위해서 옆으로 이렇게 자세를 자주 바꾸죠. 특히 어렸을 때는 자주 바꾸잖아요. 그래서 옆으로 눕고 엎드려 자고 이런 건 좀 도움이 될 수는 있고요. 두 번째가 비강 호흡기 관리네요. 비강, 그러니까 코가 막힐 만한 원인이 있으면 그거에 대한 관리를 하는데 비염이 있거나 콧물이 많거나 염증이 있으면 그거에 대한 약물 치료가 당연히 도움될 거고 그 호흡기는 건조한 거에 굉장히 안 좋아요. 호흡기는 그 코나 목은 점막은 그 보습이 굉장히 중요하거든요. 코나 목이 점막이 굉장히 건조한 상태에서는 그 점성이 좀 강해져요. 그러니까 코가 부었다 빠졌다 이런 과정에서 툭 들러붙거나 그러면 코막힘이 유발할 수 있거든요. 그래서 코나 목은 이제 보습이 굉장히 중요하다. 그래서 이제 그런 이제 가습기나 이런 거 쓰는 것도 도움이 될 거고요. 3번은 생활 습관 변화네요. 체중 관리 이런 거죠. 이제 비만인 경우에 해당하겠죠. 예, 체중 관리가 중요할 거고. 근데 중요한 게 코골이 수면 무호흡이 심한 친구들이 조금 더 비만이 될 수밖에 없어요. 또 비만이 되면 코골이 수면 무호흡이 심할 수밖에 없고 왜냐면 살이 찌면 안에 기도도 이제 거의 지방 조직이 끼거나 그 기도 자체가 좀 흐물흐물해지면서 조금 더 그 기도 자체를 유지를 못 하거든요. 그러니까 비만인 친구들도 수면 무호흡이 좀 심해지는 경향인데 또 수면 무호흡이 심해지면 졸리고 피곤하고 뭔가 이제 조금 귀찮아지고 힘들어지잖아요. 그러니까 활동도 적어지고 대신 식사량은 오히려 더 늘고 하다 보니까 더 비만이 되죠. 코골이 수면 무호흡이 있는 친구들이 더 비만이 되는 경향이 있죠. 그리고 4번이 약물 치료. 이거는 코의 문제거나 비염에 대한 치료. 한 가지 팁을 말씀드리면 병원에 들어오시면 본인이 불편한 코의 증상을 직접 얘기해 주시는 게 좋아요. 저희한테 오시는 분들은 병원에 여러 군데 거쳐서 오시는 분들이 많으니까. 그러니까 비염이란 소리를 다 듣고 오세요. 진료실에 오셨을 때는 비염도 이제 종류가 다양하고 증상이 다양하거든요. 그냥 주저주 코가 막힌다, 콧물이 많다, 코가 뒤로 넘어간다, 코가 마른다 이렇게 얘기해 주시는 게 좋은 게 비염이라고 해도 비염 항히스타민제나 이런 거를 쓰는 게 도움이 되는 환자들도 있지만 오히려 도움이 안 되는 경우도 있어요. 코가 많이 흐르지 않고 건조한데 부어있고 오히려 축농증이 있어서 찐득한 코가 있는 분들은 그 콧물 나온다고 비염약 쓰면 되진 않거든요. 그러니까 그 증상에 맞춰서 약을 쓰는 것도 속칭 말하는 비염약이 도움이 되는 경우도 있지만 그 비염약이 오히려 도움이 안 되는 경우도 많아요. 그래서 이제 환자분들이 아이가 콧물이나 재채기나 분비물이 많을 경우에는 그 항히스타민제 비염약을 쓰지만 단순히 코가 막힐 때는 오히려 항히스타민제를 쓰지 않는 게 더 나을 수도 있고 보습하고 코에 뿌리는 스프레이 쓰고 이런 게 좀 도움이 될 수가 있는 거죠. 그리고 다섯 번째가 습관 교정이네요. 구강 호흡이 있을 경우에 좀 다물고 코로 숨 쉬는 게 당연히 도움되죠. 입이 벌어지면 뒤쪽 기도가 좁아지면서 코골이나 수면 무호흡이 힘들어지니까. 근데 이것도 막히는 코 점막 자체에 문제가 있거나 코목 사이 아데노이드가 크거나 그러면 입을 막는다고 해결이 되는 건 아니죠. 그런 친구들은 코가 막혀서 입으로 숨 쉬는 거니까. 그리고 여섯 번째가 편도 아데노이드 관리네요. 아까 반복되는 것도 있지만 편도 아데노이드 클 경우에는 수술적인 치료가 필요하고 항상 마지막은 전문가의 상담입니다. 궁금한 거 있으시면 전문가와 상담하시고 결정하시면 될 것 같고. 네. 마지막으로 아이가 수면무호흡증이 있는 것 같으면 언제 병원을 방문해야 하나요? 그러면 한번 쳐볼게요. 이거 언제 방문해야 되나 이런 것도 좀 처음 나올지 모르겠는데 이런 것까지 물어보는 답변이 어떻게 나올지 모르죠. 그러니까 이런 거네요. 그죠? 뻔한 얘기인데 아이가 잘 때 수면 상태에 호흡 소리가 안 좋거나 거칠거나 입이 벌어지거나 그리고 코골이도 심하고 중간에 이제 기도가 좀 막혀서 숨 안 쉬는 무호흡도 좀 발생하고 그러면 당연히
응급은 아니지만 빨리 병원에 와서 치료 받으시고 잘 자는 게 중요하겠죠. 그리고 여기 보면 또 이제 수면 부족에 낮에 피곤하고 그러면 방문하라고. 성장 및 발달 문제. 우리가 이제 이렇게 잘 못 자는데 성장이나 발달 문제가 있을 때까지 기다릴 필요는 없지 않습니까? 예, 수면 상태를 관찰하시고 문제가 있으면 그냥 조기에 빨리 치료하시는 게 좋을 것 같습니다. 특히 이제 아이들이 그 4세에서 8세, 뭐 10세 때 가장 많은 성장을 하고 또 그때는 뇌나 인지기나 이런 성장에 굉장히 중요한 시기이기도 하고 그때 이제 얼굴의 성장이 좀 많이 되는 시기이기도 하거든요. 그래서 이제 뭐 코골이나 수면무호흡이 심하면 그 숨을 쉬기 위해서 입이 벌어지고 턱이 길어지고 이렇게 얼굴 형태도 좀 안 좋아질 수 있으니까요. 이런 거를 발견하기 전에 수면 상태를 관찰하시고 이상하다 싶으면 그냥 조기에 병원에 방문하셔서 전문가와 상담하시는 게 가장 좋을 것 같습니다. 그러면 한번 쳐볼게요. 이거 언제 방문해야 되나 이런 것도 처음 나올지 모르겠는데